세계의 시상식을 빛낼 최고의 스타들이 한자리에 모였습니다. 화려한 별들의 대축제 현장 백상예술대상 시상식의 모든 것을 지금부터 숨김없이 보여드리겠습니다. 렛츠고! 올해도 수많은 팬들의 기대 속에 시상식의 날이 밝았는데요. 그리고 세계적인 사이보그 커플 임수정 씨와 정지훈 씨죠? 드디어 시상식에 화려한 막이 올랐습니다. 영화 부문 신인 연기상은 정지훈 씨와 박시연에게 최고의 시상식에서 만난 멋진 스타분들 앞으로도 빛나는 활동